ซนบะยืงรงจำดอลตึกนมนงมีนจีบไอมีในท้ายืงนึงจิกามวยยืดจ้าปีผัวท้าตำหนักการนึงจิตตำหนักการได้กำหนดจิตสกอมมันตะเจียงมวยร้อยแปดสิบมิลลิกรัมเดซิลิกนงชิมเต้ជំរាបសួរលោកវិជ្ជាបណ្ឌិតចា៎ខ្ញុំជំរាបសួរបាទបាទតាមរបាយការណ៍របស់សមាគមគ្រូពេទ្យកម្ពុជាផ្នែកជំងឺទឹកនោមផ្អែមបណ្ដាជនកម្ពុជាកាន់តែច្រើនឡើងច្រើនឡើងមានជំងឺទឹកនោមផ្អែមតើនេះបណ្ដាលមកពីរបបចំណីអាហារឬក៏មកពីភាពជឿនលឿននៃវិជ្ជាសាស្ត្រនិងការយល់ដឹងរបស់ប្រជាពលរដ្ឋដែលគាត់មកអញ្ជើញព្យាបាលជំងឺកាន់តែច្រើនចា៎ខ្ញុំថ្លែងអំណរគុណដែរស្រីដោយសារតែបញ្ហាទឹកនោមផ្អែមនេះជាចំណោទពិភពលោកទាំងមូលហើយនៅកម្ពុជាយើងក៏មិនរួចផុតអំពីជំងឺនេះដែរហើយការដែលកើតកាន់ឡើងជ្រើនេះជាការពិតណាស់នៅភាពជឿនលឿននៃវិទ្យាសាស្ត្រភាពជឿនលឿននៃសេដ្ឋកិច្ចការសម្បូរបែបនៃការទទួលទានជ្រើនធ្វើឲ្យរបៀបរបបរស់នៅយើងមានការប្រែប្រួលរយៈពេលខ្លីនេះគឺលឿនណាស់ម្ល៉េះហើយអត្រានៃការកើតជំងឺអែមឃើញឡើងជ្រើនដូចដែលស្ថិតិពិភពលោកក៏ដូចជាសមាគមគ្រូពេទ្យទឹកនោមផ្អែមយើងបានបង្ហាញឃើញដូចគ្នាអញ្ចឹងមែនបាទដូច្នេះនាងខ្ញុំសូមអនុញ្ញាតលោកចំណិតជួយរំលឹកជូនដោយត្រួសត្រាអំពីថាតើអ្វីទៅជាជំងឺទឹកនោមផ្អែមនេះណាចាជំងឺទឹកនោមផ្អែមនេះគឺថាជាការយល់ដឹងរបស់ប្រជាជនយើងគាត់ថាជាជំងឺដែលមានទឹកនោមថាមានរសជាតិផ្អែមមាននិស្ស័យថាទៅទៅនោមមកមានផ្អែមបានគេហៅថាទឹកនោមផ្អែមជាការយល់ខុសដោយសារតែនិយមនៃនិយាយទឹកនោមផ្អែមឥឡូវនេះយើងលែងរងចាំរហូតទៅដល់ទឹកនោមនឹងមានរសជាតិផ្អែមហើយយើងអត់យកទៅលិតដូចចាតែពីយើងប្រហែល100ឆ្នាំមុនទេទឹកនោមផ្អែមជំងឺទឹកនោមផ្អែមនេះមែនតើនេះយើងគួរនិយាយថាជំងឺដែលមានជាតិស្ករក្នុងឈាមលើសអំពីកម្រិតធម្មតាជាតិស្ករក្នុងឈាមមានន័យថាពីកម្រិតស្ករលើសអំពី126មីលីក្រាមក្នុង1ដេស៊ីលីត្រឈាមនៅពេលដែលយើងមិនទាន់ហូបអីហើយកម្រិតស្ករនេះគឺថាមិនអនុញ្ញាតឲ្យទឹកនោមនឹងមានជាតិស្ករលើសទៅបានផ្អែមទេហើយម្ល៉េះហើយសូមប្រជាពលរដ្ឋលោកស្រីអស់លោកមេត្តាជ្រាបហើយនឹងមេត្តាកុំចាំមានទឹកនោមស្រមោចរោមឬក៏លើសទៅផ្អែមបានបានន័យថាបើទឹកនោមផ្អែមនោះរហូតដល់ថ្នាក់មានស្រមោចរោមហើយបានន័យថាធន់ធ្ងរខ្លាំងមែនទែនហើយមិនថាអញ្ចឹងអីចាជាការពិតណាស់ដែលលោកស្រីលើកឡើងមានន័យថាប្រសិនបើយើងរងចាំដល់ទឹកនោមនោះមានជាតិផ្អែមមានន័យថាយើងនឹងជាការមួយយឺតយ៉ាវពីព្រោះថាដំណាក់កាលនឹងជាដំណាក់កាលដែលកម្រិតជាតិស្ករមិនតិចជាង180មីលីក្រាមដេស៊ីលីក្នុងឈាមទេហូចនេះជាផលប៉ះពាល់អាចមានទៅលើការហូរឈាមផ្នែកអាចមានការខ្វាក់ផ្នែកឬមួយក៏ទៀតសោតអាចមានការតម្រងនោមយើងមានការឈឺចាប់ដែលមានជាតិប្រៃចាប់ដើមជាតិនោមជាដើមអញ្ចឹងវាគឺជាដំណាក់កាលយឺតហើយក្នុងការធ្វើរោគវិនិច្ឆ័យបើយើងរងចាំដល់ពេលទឹកនោមយើងមានជាតិផ្អែមចាចាជំងឺទឹកនោមផ្អែមនេះគឺមានច្រើនប្រភេទមានប្រភេទទី1ប្រភេទទី2តែក្នុងករណីនេះនាងខ្ញុំចង់ជម្រាបសួរថាតើមួយណាធ្ងន់ធ្ងរជាងមួយណាឬក៏មានភាពខុសគ្នាទៅតាមអាការៈជំងឺឬក៏យ៉ាងម៉េចទៅវិញចាសូមជំរាបលោកស្រីថាក៏ដូចជាបងប្អូនអស់លោកស្រីដែលកំពុងតែសំដាប់ថាយើងប្រកាសជានឹងទឹកនោមផ្អែមធំពីប្រភេទទី1ដែលយើងឃើញកើតលើមនុស្សក្មេងជាទូទៅយើងឃើញក្មេងអាយុជាង10ឆ្នាំអីជាដើមអញ្ចឹងហើយប្រភេទទី2កើតលើមនុស្សពេញវ័យមានន័យថាចាប់ពីយើងអាយុ7 8ដល់10 20ឡើងមកលើអូយហើយអាប្រភេទទី1នេះយើងមានប្រហែលជាង 10% តែប៉ុណ្ណោះឯងក្នុងចំណោមប្រភេទទឹកនោមផ្អែមចំណែកឯប្រភេទទី2នេះយើងមានលើសអំពី 90% មានន័យថាមនុស្សពេញជំទង់រហូតដល់ពេញវ័យនេះគឺប្រឈមមុខនឹងការកើតជំងឺទឹកនោមផ្អែមប្រភេទទី2ច្រើនជាងគេហើយផលប៉ះពាល់ធ្ងន់ធ្ងរយើងសូមនិយាយថាប្រភេទទី1ថ្មីបើកាចកើតលើកូនក្មេងត្រូវការចាក់អ៊ីនស៊ូលីនភ្លាមដើម្បីជួយមែនក៏ប៉ុន្តែប្រសិនបើមនុស្សក្មេងទទួលការព្យាបាលដោយអ៊ីនស៊ូលីនទាន់ពេលគ្រប់គ្រាន់គាត់មានអាយុវែងដូចយើងធម្មតាអញ្ចឹងហើយផលប៉ះពាល់មិនមានជាច្រើនអីគួរបារម្ភទេប្រភេទទី2យើងនេះស្មុគស្មាញណាស់នៅលើមនុស្សធំមានន័យថាតម្រាំយើងដឹងមានជាតិស្ករក្នុងឈាមលើសគឺយើងមានផលប៉ះពាល់ទៅលើបេះដូងបន្តិចបន្តួចទៅលើភ្នែកទៅលើប្រព័ន្ធកោសិកាប្រព័ន្ធឈាមផ្សេងរួចម្ល៉េះហើយប្រសិនបើយើងមិនរកឲ្យឆាប់ទេផលប៉ះពាល់ធ្ងន់នេះអាចផ្ដល់អាយុជីវិតបាត់បង់ឬក៏ពិការភាពផលប៉ះពាល់នោះទាំង3គឺការផលប៉ះពាល់ទៅលើសរសៃឈាមខួរក្បាលផលប៉ះពាល់ទៅលើសរសៃឈាមបេះដូងហើយនិងផលប៉ះពាល់ទៅលើតម្រងនោមដែលមានការទាមទារការលាងឈាមប្រសិនបើការព្យាបាលមិនបានល្អក្នុងកម្រង10ទៅ20ឆ្នាំជាដើមឡើយចា៎ឥឡូវចា៎ធនធាននៃប្រភេទទឹកនោមផ្អែមចា៎ដូច្នេះនាងខ្ញុំសូមងាកមកចាប់អារម្មណ៍នឹងការព្យាបាលនេះតែម្ដងថាតើអ្នកជំងឺទឹកនោមផ្អែមប្រសិនបើគេមិនអាចធ្វើប្រហែលបានទេហើយការព្យាបាលនោះត្រូវការព
ชียบาลออกมวยชีวิตตายมาดอกตาแมนได้หรือเตจ้ะสมจะมีบองโอนลูกใส่อ้อลูกต่างอ้อท่าจุ่มเนื้อตึกนมปลายมันคือเชี่ยจุ่มเนื้อแต่ก้าวเนื้อหนึ่งยืงอ้อมวยชีวิตอุ้ยมาล้อหายการเชียบาลหนึ่งการตามดันจริงตัวหนึ่งการโจร่วมปีกรมครูซาสัดเงียบหนึ่งสหกุ้มเตียงมูลกู้จิตการจำใบของการเลือกตึกจัดเอาอันเนี้ยจุ่มเนื้อยืงบนโต้การเชียบาลโดยเหมือนได้อ้อมวยชีวิตอุ้ยหายบัดซึ่งจิตกวนยุทธการเชียบาลอ้อมวยชีวิตการสำคัญกวนอายมีชีวิตรวมเนื้อตะกอบระบอโดยเนี้ยธรรมดาได้มันมีการกงวอลเอาไว้เป็นดุตีอุ้ยมาล้อหายเมตตากรมตัวชื่อท่าเมียนนำปิเศษตึบหรือก็อาเจออย่างไม่เมียนกาเชียได้สาสบายได้จำนายทักอีกาเชิญลือลุกเหมือนเมียนเชียและคณะวิทยาศาสตร์เชียมูลทานสมิตาเชียบสมกับทุนหรือปัญหานี้จ้าได้สาธากาเชียบานเมียนและคณะสปอร์ตสมัยนวัยช่างง่ายคือวิสุยเยอะเหมือนอาจะรีบรอบแต่ออกบานเลยขนมเปรย์แต่หมวยเปรย์นี่บานเต้โดยเช่นไทยนี่นิคชุ่มสมดาวแต่สำคัญตัวเลือกกาเชียบานได้ลุกวิจัยดัดมีประสามใบมันค่ะปรารถนาแม่อินซูลินตากาเชียบานได้ปรารถนาประเภทอินซูลินนี้คือชีจงงือทงงงคลั่งหรือก็ยังไม่จ้ะสนัวลูกไซนี่หรอนะโดยซาตายอ๋อลูกลูกไซเนี่ยสันดับหรือก็เนี่ยชื่อก็ได้เนี่ยเชียร์ก็ได้เนี่ยเป็นเด็กกวดชูบลูกครูเป็ดเนี่ยครูเป็ดเนี่ยเป็นเด็กกวดลือทางการจะอินซูลินจมูกตึกนมไอมกวดยูเพลียมทาขยมตัดดอยตำหนักการจงเป็นจบในชีวิตขยมหายขยมส้มจมเรียบจุนเชียร์สาธารณะโซเมตากรมกึศทางอินซูลินกึศจิตตำหนักการจงร้อยในการเชียร์บาลตึกนมไอมอ่อยซออินซูลินกึศจิออกโมนทอมจิตระบายยังสดยังเตยกาแต่ต้องออกเหนียดอย่างเนี่ยเชียดอย่างเนี่ยชื่ออุ้ยมันละหายการในการการติดนูปแอมคือเชียวิบัติในการเพื่ออินซูลินลงครูนยืงเหมือนบ้านละอ้อหรือเหมือนกรุบกรอนโดยใช้การรอกอินซูลินปีขังคลายยกหมกจักกรุบกรอนแต่ชีจมูกและบอกพอมันเชียดได้ยืงเตยกาตายผลนอโดยใช้หายบันเชียยืงแต่ออกเหนียดเนี่ยจมีนใครติดนูปแอมตู้เตียงสกอลุกแต่งมูลสมิงตรงนิ่มเนี่ยจมีนติดนูปแอมแต่งมูลยืงมูลหมดเหนียธาแต่ตัวเชียบาลเอาอินซูลินเอาชักดำบงที่ผมพดก่อนในตึกนุ่มแอมนามันเนี่ยก็มีกำลังจิตสกอร์กับปู้ให้ได้เป็นนังไอ้ทั้งนำครอบมันอาจุดโครงบาลของระยะเปลใบจะประมวยขายดำบงผมมันจังเตยจึงตกเอากดยึดชาร์จของการเชียบาลจมร่วมเป็นโจอินซูลินเป็นนุ่มไอ้พอปากปอนหนึ่งเงียนพลทงหลอกก่อนจนสุ่มตาบังจ้ามาวิ่งในกายุลข้อถ้าอินซูลินคือจิตนำนักการจงกรอยในการเชียบาลถึงนุ่มไอ้บาดสุ่มตาชีพของปัญหาหนึ่งแบบจ้าจะพูดนำอินซูลินนี่คือปลาปลาคร้อมไปจากบัญชีหรือว่าครูเป็ดแต่ปนกิจการพนักอินซูลินเตรียมตีเอาเมียนครูเป็ดจะมีงื่อนการอบรมอวัยบานอบมพดปิดตัวท่าเหมือนแม่เนี่ยนะก็อาจจะตัวเฟอร์อินซูลินนุ่มบานดอยยืงเหมือนบานร้อนเลยยังหายท่าinsulin therapy education อยากจะตัวอบรมเอาตัวเชียบาลเพื่ออินซูลินบาลออกก็ประเทศส่งจมีบท่ายืงพยมแต่งออกเนี่ยจะกรุเป็ดพยมครูนไอในมันตีเป็ดกาลมาดกัมพูชียืงนี่ยืงมีรัตเพียบมวยร้อยเปียร้อยจมเรียบชูเนี่ยจมือยืงดังอัมพีการเปลือยปลาอินซูลินโดยงี้ส่วนบำพอดหายไปเพื่อนในหนึ่งพยาบาลโดยเหมือนจำบัดโรคเป็ดมาจากชูนกว่ารอยไข่กว่าเพื่อโดยสายตะเพียบระบอกกว่าคือเจียเกี่ยหายท่ากดมีนเอเซรัยเพียบโครงการเชียบาลเรามันจะไปตัดใส่เลือดเป็ดมวยรอยเพียรอยนี่คือสมจมีจุ่มบ่าจากดิฉันนี่คุณสมบัติจะจิตทำไมมาโดนเตี้ยจมพัวกาปลาปลาอินซูลินนี่บานในท่าประสันใบยืนตะจูบครูเป็ดหายยังมีอาการการจมือตะนมแอมหายครูเป็ดปัญญุลนายนอมหายคือยังอายโยธนำอินซูลินนี่มกจะนึ่งมาปลาปลาโดยกลุ่นไอที่การปิดนะในลูกใส่อ่างอย่างนี้สมเมตตาแต่ตู้ลอยบานช่วยของปัญหานั้นคือยังเปลือดโดยกลุ่นไอโดยใส่ยาตะเพียบกลุ่นไอโดยมันจำบัดอาศัยมันจำนายโรคครูเป็ดหมกช่วยจัดรอดไงให้การจำนายนี้คือโรคเคลื่อนทางกับเปลืออินซูลินโดยมุดกุดตรมตรึงตามจะเป็นเชียร์นี้จะการจำนายตะเชียงการแต่ติ้งซ้ำครอบเชิญนำไปบังคับจิตสกอแบบดำเนินการมวยจึงตรึงการอินซูลินนำไปช่วยเนี่ยจมูกสมลูกใส่อ่อนโรคเมตตาตัวให้นักสักการจมูกจึงทำตัวออกนี่จะกรุเป็ดแบบจานปลาทนำอินซูลินนี้ขนมระยะเปจิตูเตอร์ประมาณคายประมาณชั้นน้ำติดตามจุ่มงื้อหรือก็ยังไม่จุ่มลงอุติช่วยอะไรนี่สำคัญนะคือทาการดับเบิ้ลโจลอินซูลินขนมเปนามวยมีสิ่งไรทาหรือมวยจิตการจับดามดับโบงโดยสาเหตุกำเริบจิตสกอร์ปวดคลังเป
รื่องมือดำเนินการเตะกันได้รื่องมือดำเนินการเชื่องในการวิวัฒนาการดำเนินการนาก็ดอยอินซูลินเนื้อแต่อายเงินละแต่เพียบโลบานหมอวิ่งประสันบ้ากับจิตสกอร์ยืมทุกโรงบาลหล่อไฮเด็ดนำครบไอดาวบานดอยเหมือนจำบัญญีมันจะมาอินซูลินเหมือนไทม์โดยใช้ไฮการจับดามจับอินซูลินเหมือนยินในท่าการเปลืออินซูลินอ้อมวยชีวิตมันไอคอยโปรยบานอุตเตก็เป็นแต่ลุยใส่อารมณ์เมตตาเฉียบหรือมุ่ยท่าการเปลืออินซูลินอินซูลินนี่เหมือนขนมในท่าจองอารมณ์ใส่อารมณ์เมตตาอาศัยแต่เป็นการจับอินซูลินเตการเป็นโจลอินซูลินนี่ขนมจุ่มเรื่องในการเฉียบบานมุ่ยนี่คือดำไปบังกราบจิตสกอร์ไอ้บ้านเราดำไปเถียนเนี่ยสวัสดิ์เพียบในการล้างในพ่อระบาดตัวเซ็งเซ็งแต่เลยสะใสชิมทมทมก็ตอนเนี่ยจึงมีตัวนุ่มใบมือโอ้ยมาหายส้มมีตากลมกึศเปล่าแต่เลยทั้งน้ำอินซูลินมีตากึศเปล่าแต่เลยพอจำเน่งต่อทมในการเปลือทั้งน้ำนามวยกับบ้านดำไปบังกราบจิตสกอร์ไอ้เราดำไปสวัสดิ์เพียบลูกใส่อ๋อลูกยู่อ่างไว้ในครองกัดปัญหาในการเชื่อมาจึงมีตัวนุ่มใบบ้างจะตลกไปจับเด็ดอายพลอยเชียมชิปวารมิ่นตูเต๋อทาอินซูลินมวยเกี่ยไอปลาชิทวามดาจิมัดชุ่มขนมเรียบเป็นประมาณคายประมาณทั้งไงประมาณชั้นน้ำเพียอาศัยแต่เลือดสัตว์ท่านเพียบในกำลังจิตสกอร์เนี่ยจึงนึกได้จิตตูเต๋อประสันบกวัดตุนุบไอมกวัดทำไมให้กาเปิดทำครัวนี่เหมือนบ้านละอ๋อหลอดสกอร์ลางกู้มันอายกับโครงบานเราจำเติร์กคือถ้าอินซูลินยงตระยะเปลี่ยนคลายแต่มวยแข็งแต่ใบแข็งจะตู้ตื้อเนี่ยจะงื้อน้องอายจะล็อกจะมุ่งหนึ่งทางครอบอายอินซูลินโดยเปลือกทำครอบบานเราสวัสดิ์เพียบก็เป็นตายประชันบากับดัดตึกนุ่มไอวิวอดเลือกอมปีดอกจะดอกปรามฉน้ำอุติห่อในการชี้บ้านเหมือนบ้านละอ้อปีตามปีโมกเป็นน้องอายกับดัดจิตสกอลางจิตประจำทายประจำทั้งไงมันอาจจะกรมกับในเรื่องจองบานตรงแหละสวัสดิภาพในเนี่ยจมูกอินซูลินคือจิตจมูกแต่มวยกุศลสำหรับช่วยยู่องไว้ในขนมกาวิวัฒในจมูกถึงนุ่มแรงโอ้ยมาหล่อหายเมตตาสหการจมูกเป็ดจมูกเยื่อถัดตาให้สู้จมูกสู้ลูกพ่อถัดตาอินซูลินนี่หากชมเปลือยอย่าเป็นประมาณหากชมชุบนะเป็นนะโอ้ยหายอย่างไม่บรรชุบเหมือนบานโดยหายอย่างไม่บรรชุบบานชมเชื่อท่ากรมคุณเป็ดยื่อลูกประกอบจีเป็นยุลอัมปีที่หายท่าวิธีจัดการในการฉีดบานี่ชมเชื่อประกอบทันจังจ้าเบอร์สันจีเนียงขยมสรบสิกได้หมอกวิ่งทวีอ้อยเคลย์หาประสันบายงรู้ร้อนหมกเชียบาจุ่มงื้อให้นางเจมินและซาชีวิตอนามัยละอ้อทวีไกลาบริโภคตัวเตียนอ้อยบานตรำเต้ยนุกกาปราปรัตนำอินซูลินประกอบจีนมีระยะเปย์เคลย์ให้จุ่มงื้อก็มันเซอร์บีบวัดเลื่อนได้คือจีกาปนะนี่ฮาวเด็กชมจองบานจีซาจุ่มดอลลุใส่อ้อนโลกท่ากระในจุ่มงื้อตึกนูบายเหมือนรงจำพอลปาปอยเต้เมตาโรคมือเคลื่อนเพลียมเมตาตัวกาปฏิพุทธภาษาไอ้บ้านเราอ้อมปีเราเรียบรวนเนื้อหัวจิตวิสัยเราเรียบรวนเนื้อนี่แต่มาลองได้ช่วยยืดเราโคตรลอยเจ็ดสับเพียรอยจำไหนขนำส่งเกลียงลายนี่แหละแต่เพียบช่วยจังไปหายจำแต่สามสับเพียรอยตายไปเนาะหัวมันเราหายบ่มลักดูเรียบรวนเนื้อสวัสดิ์เพียบอย่าหาทางอย่าหาทางเฮลซีไลฟ์สไตล์หรือการต่อช่องชั่วโมงเดอะโมเดลวีไอ้เอายืงนั่งคือท่าอายุเวงหายแต่เพลินนำเต็มปมพอดสมยับต่อแต่ไทยมุกนิฮาร์จีอาไว้ในยืงจองตัวตู้ไอ้ลูกใส่ออนลูกมิตาโจร่วมตามพี่ดามตีหมอกบ่าจ้ะระเบียบรุ่นในหล่อคือทุกไก่ล้าทุกบัญชีทำมาปุ๋ยตัวเตียนตรำเต้ยคือปัจจิตตรำเต้ยให้นั่งการชุบปีศาบารายการชุบปีศาบารายลูกใส่เฉียบหายท่าศกเยอะเลยนี่คือทันเนี่ยทำไมนึกว่ากวนจุจัดบารายมันติดได้เออมันเราหายการชุบบารายนี่ถมนะโอ้ยการบรรทอยการหกสร้างนี่กันแต่ถมต่อแต่เตี้ยโหยเราหายช่วยยืนบานเชิดนักหนุ่มแหลกหนักปีเมื่อไงบ้างจ้าออกกลุ่มลูกไปจับเด็ดนะได้บานอนุญาตไอวิสุบารังอันตรายชุบสมเพียรในขนมไทยนี่ดำใบบานโยนนั่งการแต่สควอชบ้าอมปีจุ่มหูตกนมปั้มก็โดยจีระเบียบเชียบบ้าโดยปรัชนาอินซูลินออกกลุ่มฉันลูกไปจับเด็ดจ้าสมออกกลุ่มวิสุบารังอันตรายสมออกกลุ่มบ้าเนียงชมสมจุ่มเรียบอันจะจูนท่าลูกไปจับเด็ดแต่ก็วันนี้คือจีประเทศสมาโกมากรุเปตกอมปุจีภายในจุ่มหูตกนมปั้มThank you.